เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋วเจ๊า บัวกาบอ้าหันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันพัด วันพฤหัสบดี 16 กรกฎาคม พุทธศักราช 2569 วันนี้เป๋นวันเดือน 10 เหนือขึ้น 2 ค่ำ อันนี้เป๋น 10 หลัง เดือน 10 หน้านี่ดับไปแล้ว เมื่อตะวาวันซืน วันตี้ 14 นี่เป๋นวันเดือนดับ ตะวาออกค่ำ วันนี้ 2 ค่ำ เหลือเวลาแถม 14 วันก็จะเข้าวัสสาแล้ว ญาติโยมต้านตังหลาย เข้าวัสสาวันตี้ 29 กรกฎาคม เดือนนี้มี 30 วัน เข้าวัสสาจาวบ้านวันตี้ 29 เข้าพรรษาตุ๊เจ้าวันตี้ 30 เผลอกำเดียวบ่ดาย จะเข้าวัสสาแล้ว ญาติโยมต้านตังหลาย แล้วเดือนนี้ เดือนกรกฎาคมนี้เป๋นเดือนตี้ 7 ของปี๋ ปี๋นึ่งมี 12 เดือน เดือนนี้ก็เข้าสู่ตังก๋าง ก๋างปี๋แล้ว ญาติโยมตังหลาย แล้วสัปดาห์นี้ก็เป๋นสัปดาห์ก๋างเดือน ก๋างเดือนกรกฎาคมแถมตวย มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำ ทุกวันจันทร์ แล้วก็วันพฤหัสบดี เว้นวันพุธ ต๋ามปกตินี้ก็จะมาเข้ารายก๋านสัปดาห์ละ 3 วัน จันทร์ พุธ ผัด แต่ว่าตั้งแต่เดือนมิถุนาเป๋นต้นมา ก็เว้นวันพุธ เพราะถวายเวลาหื้อครูบาอาจ๋ารย์รูปอื่นต๋นอื่น ตี 3 เถิงตี 5 นี้ต้านสาธิต ธีระปัญโญ ตี 5 เถิง 6 โมง ทุกวันพุธนี้จะเป๋นต้านธนอัตร รัตนสิริ แล้วก็ 6 โมงเถิง 7 โมงก็ถวายเวลาหื้อหลวงปู่พระครูปฏิภาณธรรมทิน ทุกวันพุธ ก็ถวายเวลาหื้อครูบาอาจ๋ารย์ ได้มาสลับสับเปลี่ยนออกอากาศ ญาติโยมก็จะได้ฟังอะหยังตี้หลากหลาย อาตมาภาพก็มาเข้ารายก๋านสัปดาห์ละ 2 วัน ต้านตี้ติดต๋ามข่าวสาร ก๋านแจ้งรายละเอียดตี้จะไปตานเตียนก็หื้อพยายามฟังรายก๋านในวันจันทร์กับวันผัด เวลาตี 5 เถิง 6 โมง รายละเอียดก็จะเอาไปแจ้งตั้งแต่วันนี้วันพูก ไปจ๋นเถิงวันตี้ 25 หื้อลงตั๋ว ตึงรถ ตึงคน ตึงก้าใจ๊จ่าย ก็เข้าใจ๋ว่าคนตี้เปิ้นจะเดินทางนี่เปิ้นตึงเกียมไว้พร้อม พร้อมตึงรถตึงคนแล้ว เหลือก้าระบุเวลาเต้านั้น รายละเอียดปลีกย่อยก็ก้อยไปอู้กั๋นในกลุ่มไลน์ เพราะว่าบ่าเดี่ยวนี้ตั้งกลุ่ม ตั้งกลุ่มขึ้นมาเฉพาะตี้จะไปตานเตียน ถ้าเฮาเอารายละเอียดมาอู้ในวิทยุเหียหมด คนตี้เปิ้นบ่ไปมีนักเหลือหมู่เฮา มันก็จะเสียเวลาสถานี มันก็จะเสียเวลาสถานี ก้ามาอู้เรื่องตานเตียนก็ปาเข้าไปเกิ่งชั่วโมงแล้ว บ่ได้อู้เนื้อหาสาระ บ่ได้อู้ธรรมะอันใด รายละเอียดหื้อไปติดต๋ามตี้กลุ่มไลน์ อาตมาจะอู้ในวิทยุ ก็จะอู้สัปดาห์ละครั้ง เฉพาะวันพฤหัสบดี ส่วนวันจันทร์ก็จะอู้น้อยๆ บ่าเดี่ยวนี้ก็มีผู้แจ้งความประสงค์มาแล้ว อยู่ 32 กัณฑ์ เหลือแถมแปดกัณฑ์ ต๋อนนี้มีผู้แจ้งความประสงค์จะเดินทางเดือนหน้า คือวันตี้ 14 15 16 สิงหาคม ก๋านเดินทางวันแน่นอนแล้ว สถานตี้แน่นอนแล้ว เหลือแต่รายละเอียดปลีกย่อยว่า จะออกกี่โมง จะนอนตี้ไหน จะตานตังใด ก็รอหลังวันตี้ 20 เพราะหยังต้องรอหลังวันตี้ 20 เนื่องจากว่าต้องประสานตางเจ้าหน้าตี้ทหาร ต้องประสานฐานทหารตี้ปราสาทตาควาย ปราสาทตาเมือนทม ต้องประสานวัดตี้เฮาจะตาน ต้องประสานวัดตี้เฮาจะนอน บางคนนี่ใจ๋ฮ้อน ถามอยู่หั้น ก็เฮาจะไปก็ไปวันตี้ 14 15 16 ไหนๆ ได้ไปก็คือไปนั่นน่ะ จะตานตี้ไหน จะนอนตี้ไหนก็เอาต้านอาจ๋ารย์ว่า เออ อย่างอี้นี่สบายใจ๋ แต่บางคนก็จะไปตี้ไหนพ่องอะ ขอรายละเอียดกำบ่ ตั๋วเก่ายังเซาะรถบ่ได้เตื้อ ตั๋วเก่ายังเซาะคนบ่ครบเตื้อ ก็ปอถามละ อย่างอี้ก็ยังบ่ครบถ้วนเตื้อ เป๋นว่าวันก็ก๋ำหนดอย่างนั้นนะ สถานตี้ก็เอาเป๋นสามจังหวัดเนี่ย ถ้าคนขับรถเขาถามว่าไปไหนพ่อง บุรีรัมย์ ศรีสะเกษ สุรินทร์ บุรีรัมย์ ศรีสะเกษ สุรินทร์ วันตี้หยัง 14 15 16 สิงหา เต๊อะ บอกหื้อคนขับจะอี้ แล้วก็ไปตกลงก้ารถคนเดียว ก้ารถไปตกลงคนเดียว เพราะว่ามาตรฐานรถแต่ละคันบ่เหมือนกั๋น บางคันก็รถรุ่นเก่า บางคันก็รถรุ่นใหม่ บางคันก็ไก๋ บางคันก็ใก้ ถ้าเอามาตรฐานดอยหล่อ ก็ต้องแถมราคา มาตรฐานเวียงป่าเป้า เจียงฮาย มาตรฐานเมืองฝาง ก็แก๋มราคาอะ มันไปเต้ากั๋นหยัง น้ำมันเปิ้นยังบ่เต้ากั๋น น้ำมันเบนซิน น้ำมันดีเซล มันบ่เต้ากั๋นเนาะ อันนี้เรื่องรถนี่ เปิงใจ๋รถคันใดก็หื้อไปตกลงรถคันนั้นคนเดียว แต่ขอความร่วมมือว่า คนขับรถทุกคันต้องอยู่ในกลุ่มไลน์เท่านั้น คนขับรถทุกคันหื้อเข้ามาอยู่ในกลุ่มไลน์เท่านั้น ก็บ่อั้นจะอู้กั๋นบ่ฮู้เรื่อง เปิ้นอู้ไปตางดอย ตั๋วก็จะลงห้วย เปิ้นอู้ไปตางห้วย ตั๋วก็จะขึ้นดอย มันจะอู้คนละอย่าง อู้คนละประเด็น นานเข้าใจ๋ คนเฒ่า ก็นั้นเข้าใจ๋เหมือนกั๋น อันตี้อธิบายแล้วก็ยังบ่เข้าใจ๋เตื้อ ก็ยังหื้อคนขับรถโทรมาหาแหม เออ ถ้าจะหื้อดีก็หื้อคนขับรถโทรมาอย่างเดียว ยิงตรงมา อันไอ้อธิบายสองต่อ อธิบายหื้อผู้นำเป๋นคนเฒ่า แล้วก็จ๋ำผิดๆ ถูกๆ แล้วก็ไปอธิบายหื้อคนขับ ก็ซ้ำงงเข้าไปแถม บ่ฮู้เรื่อง ฉะนั้นก็เอาเบอร์โทรของอาตมา เอาหื้อคนขับ แล้วก็หื้อมาเข้าตางไลน์ อธิบายตางเป๋นตั๋วหนังสือ ตั๋วหนังสือนี่เปิ้นจะพิมพ์หื้อผ่อ เดินทางเวลานี้ไปพักตี้นี่ ไปจอดกั๋นตี้นี่ อะหยังอย่างใด เพราะเฮามาอู้ในวิทยุนี่ อย่างตี้บอก มันเสียเวลาสถานี แล้วบางคนก็นานเข้าใจ๋ ยัง 2-3 วันก่อนเนี่ย เปิ้นตึงประกาศกั๋นอด อด อด ครูบาอาจ๋ารย์ก็ตึงประกาศกั๋นอด อด ว่ายกเลิกงานตี้อินทนนท์ คือวันตี้ 20 21 นี่เปิ้นยกเลิกแล้ว บ่มีกิจกรรมไปตานเตียนตี้อินทนนท์ บ่มีกิจกรรมติ้วปูน เปิ้นยกเลิกไปแล้ว บางท่านบางคนก็ฟังบ่ถี่ บางท่านบางคนก็ฟังบ่ชัด เปิ้นว่าฟังไม่ได้สัพท์ แล้วจับเอาไปเปลี่ยนแปลง ทำหื้อคนอื่นเข้าใจ๋ผิด เออ กะเดียวว่าเปิ้นยกเลิกตานเตียนอีสาน เออ นั่น ปาเข้าไปนั่น ก็ฮ้องบ่ฟังถี่ๆ บางทีคนฟังก็สื่อสารบ่ดี สื่อสารบ่ดีก็ทำหื้อข้อมูลนั้นผิดเพี้ยน เป๋นว่าวันตี้ 20 21 กรกฎานี่บ่ต้องไปแล้วเน่อ เปิ้นยกเลิกแล้ว แต่ถ้าจะไปแอ่วตี้ไหนไปคนเดียวก็ไปเต๊อะ เปิ้นบ่มีกิจกรรมแล้ว เปิ้นยกเลิกไป อันนี้ก็แจ้งหื้อฮับทราบ ส่วนก๋านไปตานเตียนเดือนหน้า 14 15 16 ไปเหมือนเดิม สถานที่เหมือนเดิม วันเวลาเหมือนเดิม บ่มีก๋านเปลี่ยนแปลง หื้อเข้าใจ๋ต๋ามนี้เนาะ เนี่ย ญาติโยมตังหลาย มาผ่อบ่าเดี่ยวนี้ก็ปาเข้าไป 20 นาทีแล้ว ก้ามาอู้เรื่องจะไปตานเตียน ก็ทำหื้อคนตี้เปิ้นบ่ได้ไปนี่เปิ้นจะรำคาญหัว ก็เขายังมาอู้บ่ฮู้เรื่องอั้นแต๊ว่าเนาะ มันตึงมีแต๊โล ญาติโยม เออ บทจะไปก็จะไปอะ แล้วก็บ่ได้ใส่ใจ๋รายละเอียด จะไปอย่างเดียว บ่ฮู้รายละเอียด แล้วเวลาเปิ้นอู้รายละเอียด ก็บ่ได้สนใจ๋ฟังเหีย เออ อี่แม่ก็เมานึ่งข้าว อี่แม่ก็เมาเยียะก๋าน เออ บ่ได้ฟังสักกำต้านอาจ๋ารย์ เนี่ย ก็ตั๋วจะไป ตั๋วยังบ่ฟัง แล้วเปิ้นอู้หยังก็บ่ฮู้เรื่อง มันมึงมีโล บ่าเดี่ยวนี้เหลือแถมแปดกัณฑ์เต้าอั้นเน่อ วันตี้ 20 นี่คงจะเต๋มละ เต๋มก็คือหมดนะ 40 กัณฑ์ก็คือ 40 กัณฑ์ แล้วกัณฑ์ตี้แจ้งเข้ามา บ่ใจ้ว่าจะได้ไปหมดนะ 40 กัณฑ์ตี้แจ้งเข้ามา ถ้าเต๋มวันตี้ 20 ก็บ่ใจ้ว่าจะได้ไปหมด เพราะอาตมาตรวจสอบแล้ว มีบางกัณฑ์ มีบางคณะ ตี้ปี๋แล้วปี๋ก่อนมีปัญหา เมื่อมีปัญหา ก็ขออนุญาตว่าหื้อเดินทางไปคนเดียว บ่ต้องมาตวยหมู่ เพราะรถของท่าน เพราะคณะของท่านนั้น มีปัญหา มีปัญหาจาใด เปิ้นไปตานบ่ไปตาน ไปเซาะแอ่วเหียก่อน ไปแอ่วตี้อื่น เผื่อเปิ้นมาตานก็มาเมื่อลูน บางทีเปิ้นมีกิจกรรมก็บ่มาร่วม อันนี้เปิ้นฮ้องว่า งัวตั๋วเดียว กิ๋นหญ้าแผกหมู่ บ่ต๋ายเปิ้นฆ่า ก็ต๋ายเสือขบ ยะกะ กำบ่าเก่าเปิ้นมีลอ เออ เฮาไปตวยกั๋นก็ต้องไปเป๋นหมู่ ไปตวยกั๋น เปิ้นว่าไปคณะ อันเปิ้นจะไปฮ้องว่าไปตวยกั๋นจาใด เออ เปิ้นแบ่งหื้อรถเดินทางคณะละ 10 คันเนี่ย บ่ไป อันบ่ไป ฉันจะไปก่อน เปิ้นหื้อไปตางนี้ ฉันบ่ไป ฉันจะไปตางนี้ ยะ อันนี้คือคนเหลือกำอะ เปิ้นหื้อไปตางนี้ เอาไปตางนี้ดีกว่า ตางลัด มันประหยัดน้ำมันดี รถไปลุก๋างตาง รถไปลุก๋างตางก็ไปเดือดร้อนเจ้าหมู่ ใผก็บ่มาจ้วยผมแน่ รถผมลุเนี่ย แล้วก็ทำหื้อผู้โดยสาร ทำหื้อญาติโยม ทำหื้อคนเฒ่าคนแก่นั้น เปิ้นก็จะตำหนิว่า โอ้ ท่านอาจ๋ารย์มาละกั๋นลูเนี่ย ก็บ่ไปตวยเปิ้น แล้วก็มาโต้ษคณะว่าละกั๋น เนี่ย มีปัญหา เพราะปี๋ก่อนๆ อาตมาก็เก็บข้อมูลไว้ โชเฟอร์บางคนก็งอแงหน่อย งอแงก็บ่ถ้าไป เปิ้นหื้อนอนวัดบ่นอน ถ้าอยากจะนอนดีๆ ตั้งวันนี้ไปก็ต้องเซาะตี้นอนคนเดียว เออ ก็เดี๋ยวว่าเปิ้นจัดหื้อ ใผจะไปจัดหื้อ ก้าตี้พักคืนเนี่ยคน 500 ใผจะไปจัด งบประมาณตี้ไหน เฮาอยากนอนดีๆ เฮาก็ต้องไปนอนคนเดียวเฮา แต่ตี้ปี๋นี้นี่ จะหื้อนอนวัด บ่เอาไปรวมกั๋นหมดอะ เอาแยก 40 กั๋นนี่สี่วัด วัดละ 10 กั๋น วัดละ 10 กั๋นก็นอนแยกกั๋น วัดไหน 10 กั๋น 10 กั๋น 10 กั๋น ถ้ารวมกั๋นหมดมันลำบากเรื่องห้องน้ำ มันลำบากเรื่องก๋านกิ๋น ถ้าเฮาลำบากเรื่องยุง เฮาก็ต้องเอายากั๋นยุงไปตวย ถ้าเฮาลำบากเรื่องหมอน เฮาก็เอาหมอนไปตวย ถ้าเฮาลำบากเรื่องผ้าห่ม ต้องผ้าห่มไปตวย นะ ปี๋ก่อนน่ะบ่น โอ้ มานอนผ้าห่มก็บ่มี หมอนก็บ่มี ก็คนจะเป๋น 700-800 ไปนอนตี้เดียว วัดบางทีเปิ้นก็บ่เพียงพอ อาตมาครูบาอาจ๋ารย์ตุ๊เจ้าพระนายเปิ้นยังเอาถุงย่าม เอาผ้าสังฆาติเป๋นหมอน เอาจีวรเป๋นผ้าห่ม แต่โยมนี่จ่ม ผ้าห่มบ่มี หมอนบ่มี ถ้าเฮาใค่นอนดีๆ ก็ไปนอนโรงแรม เน่อ ไปนอนโรงแรมสบายใจ๋ ก็ต้องจ่ายคนเดียวเน่อ แต่ถ้าจะนอนวัดก็ต้องอดทน เพราะเฮาเป๋นทัวร์ ทัวร์เปิ้นฮ้องว่าทัวร์รากหญ้า ทัวร์นกขมิ้น ค่ำไหนนอนหั้น อันนี้หื้อเข้าใจ๋เนาะ ญาติโยม เอาละเน่อ อู้กั๋นไปก็เวลาก็ปาเข้าไปเกิ่งชั่วโมง ต๊ายรายก๋านเถิงจะอ่านจื้อว่ามีคณะอะหยังพ่อง ต้านใดตี้ฟังแล้วก็ยังบ่ตื่นเตื้อ เปิ้นก็จะได้ฟัง ต๊ายรายก๋านจะเอารายจื้อคณะแต่ละคณะแต่ละสายเอามาอ่าน ถ้าว่าขาดไปก็ดี วิดไปก็ดี ก็หื้อโทรมา หื้อโทรมา แล้วก็แจ้งในต๊ายรายก๋าน บ่หื้อโทรในรายก๋าน เพราะมันเสียเวลา อาตมาจะต้องมาสะกดจื้อ ต้องมาเขียน ต้องมาถามเป๋นอย่างเป๋นอย่าง โอ้ มันเสียเวลา หื้อโทรมาหลังจากออกรายก๋านแล้ว คนตี้โทรมาจองก่อนหน้านั้น อาตมาย้ำอยู่แล้วว่า หื้อหลังวันตี้ 12 กรกฎา หื้อหลังจากหล่อเตียน บางท่านบางคนก็ โอ้ กั๋วตกขบวน กั๋วบ่ได้ไป เฮ่งโทรมา ก่อนหน้านั้นนี่ข้อมูลยังบ่ได้บันทึกเตื้อ อาตมาจะบันทึกข้อมูลก็คือหลังวันตี้เฮาตานเตียนเมืองฝางแล้ว เนี่ย บันทึกข้อมูล แล้ววันนี้ใผจะแจ้งแถม ก็หื้อแจ้งมาหลังไมค์ หลังจัดรายการแล้ว ก็หื้อโทรมา โทรมาตี้เบอร์ 0998366322 0998366322 นะ อันนี้หื้อโทรมา แต่ต้องเป๋นต๊ายรายก๋านก่อนเน่อ ต๊ายรายก๋านก่อน นะ โทรมาบ่าเดี่ยวบ่ได้เตื้อ สูนกั๋นเนาะ มันสูนเวลาหื้อธรรมะ เอาแล้วญาติโยมตังหลาย มาอู้ธรรมะวันนี้หื้อหัวข้อเรื่องความหิว เรื่องความหิว ความหิวกับความบ่เตี้ยง มีสองอย่างหัวข้อเจ๊านี้ ความหิวนี่เป๋นจาใดญาติโยม ปัจจุบัน ความเจริญก้าวหน้าตางด้านก๋านแพทย์นี่ไปไก๋ มีความเจริญ มีความก้าวหน้า โรคตี้น่ากั๋วได้ถูกหมอเปิ้นพิชิตจัดก๋านเรียบร้อย โรคอะหยังต่างๆ หมอตังหลายเปิ้นก็จัดก๋านได้ดี สังเกตผ่อก๋านผ่าตัดบ่าเดี่ยวนี้ แผลมันบ่ใหญ่บ่กว้าง บางโรคแทบจะบ่มีแผลเลย เปิ้นใจ๊ก๋านส่องกล้อง เปิ้นใจ๊รังสี เปิ้นใจ๊เทคโนโลยี โรคตังหลายก็ ตางด้านคุณหมอ ตางด้านก๋านแพทย์ เปิ้นก็สามารถควบคุมได้ วัณโรคแต่ก่อนนี่เป๋นโรคตี้น่ากั๋ว เนี่ย ใผเป๋นก็ต๋าย แต่บ่าเดี่ยวนี้หมอเปิ้นสามารถฮักษาได้ ฮักษาได้บ่เกิน 2 ปี๋ โรคสมัยแต่ก่อนนี่ โอ้ โรคเรื้อน โรคฝีดาษ บ่าเดี่ยวนี้วัคซีนฉีดตั้งแต่คุณแม่เลย ฉีดโรคป้องกั๋นคุณแม่ก็ไปเถิงลูกปู๊นเลย เปิ้นสามารถควบคุมได้ ฮักษาได้ ยิ่งตันสมัยไปกว่านั้น ก๋านเปลี่ยนหัวใจ๋ เปลี่ยนตับ เปลี่ยนไต เปลี่ยนต๋า บ่าเดี่ยวนี้คุณหมอเปิ้นทำได้หมดอะ ญาติโยม แต่ว่าโรคตี้บ่สามารถฮักษาได้ หมอเก่งแค่ไหน ด็อกเตอร์กี่ใบ เทคโนโลยีตันสมัยขนาดไหน ก็บ่สามารถฮักษาได้ โรคนี้คือโรคหยัง คือโรคหิว โรคความหิว ในพุทธศาสนาเปิ้นก็เลยมีภาษิตบาลีรองรับว่า ชิคัจฉาปะละมาโรคา ความหิวเป๋นโรคอย่างยิ่ง เพราะตื่นมาก็ต้องกิ๋น เมื่อตอนเติงตอนมาก็ต้องกิ๋น เวลาค่ำยามคืนมาก็ต้องกิ๋น บางทีก็กิ๋นจ๋นดึก เนี่ย ยิ่งปัจจุบันมีคาราโอเกะ มีโรงเบียร์ มีร้านอาหารโต้รุ่ง ปิดตี 1 ตี 2 ปิดตี 5 อย่างเฮาก่ำลังฟังธรรมะกั๋นนี่ บางทีโฮงเบียร์ร้านอาหาร ก็ยังบ่ปิดเตื้อก็มี โต้รุ่งเลย เปื้อสนองตัณหา คนก็เลยมีกิ๋นมีแอ่วตลอดทั้งคืน หิวก็กิ๋น บ่หิวก็กิ๋น เนี่ย ความหิวเป๋นโรคตี้จะต้องฮักษากั๋นตลอดทั้งวันตลอดทั้งคืน ก็เลยมีคนหัวใส คนสมองดี เนี่ย ตั้งร้านอาหารขึ้นมา เปื้อสนองตัณหา คือความหิว ไปซื้อร้านอาหาร บางทีบ่มีก็มีร้านตลอด 24 ชั่วโมง หิวก็มา ร้านอะหยัง หิวก็มา 24 ชั่วโมงเลย เนี่ย บางทีก็ไปชุม ไปจุมนุมกั๋นหั้นน่ะ เติมปั๊มเติมหยัง ปะคู่กรณี ก็เกิดก๋านทะเลาะวิวาทกั๋น ตี๋ต่อย ประทุษร้ายทำลายข้าวของ เพราะความคึกคะนอง อุ่นเครื่องมาตั้งแต่คืนแล้วเหรอ ขี่รถแอ่วขึ้นล่องขึ้นล่อง ไปปะเจ้าหมู่ ก็จวนกั๋น พกอาวุธ ก่อเหตุ โอ้ ทำหื้อประชาชนเปิ้นหวาดผวา ก็ฮับผิดชอบเอา ลูกใผลูกมันเนาะ ญาติโยมต้านตังหลาย คนก็เลยกึ๊ดวิธีก๋าน มีร้านอาหาร มีคาราโอเกะ มีผับ มีบาร์ มีโฮงเบียร์ อย่างเป๋นข่าวออกตะวาวันซืนเนี่ย โอ้ น่าอินดูเขา บางคนก็ต๋าย ต๋ายทั้งเป๋นนั่นนะ เหมือนเปิ้นอุ้มโจ้งไฟนี่ ไฟติดหัวอยู่ ไฟไหม้ผม ไฟไหม้เสื้อผ้า หล่นออกมา ยุบยับฟุบต่อหน้าเลย เสียชีวิต บ่าเดี่ยวนี้ 20 กว่าชีวิต เป๋น 30 กว่าก้า ตี้บาดเจ็บแหมเป๋นเต้าใดก็บ่ฮู้ โอ้ ก็เป๋นอุทาหรณ์หื้อจ๊าดดีอะเนาะ เป๋นอุทาหรณ์หื้อจ๊าดดี คนเฮาบางทีมันก็จะกั๋วไปว่างนึ่งอะ เหตุก๋ารณ์นี้เกยเกิดมาหลายๆ ปี๋ตี้แล้ว เนี่ย ก็บ่อยากจะไปซ้ำเติมอะหยังกั๋น แต่ว่ามันคงจะเตื๋อนสติได้พ่อง แอ่วก็จะไปหื้อมันเดิ็กขะเจ้น 4 ทุ่ม 5 ทุ่มก็ปิ๊กเหีย อันนี้ปาเข้าไปตี๋ 1 ตี๋ 2 ตี๋ 3 เนี่ย เอามาผ่อบางคนตี้เสียชีวิต ต๋ายละลูกน้อย ต๋ายตึงผัวตึงเมีย ก็ไปตึงกู้ แล้วลูกอยู่บ้านนี่อยู่กับใผ ลูกอายุเพียง 2-3 ขวบ ก็ก้องหาป้อหาแม่อยู่หั้นนะกะ โอ้ ป้อแม่ไปตี้ไหน ลูกอยู่บ้าน ลูกน้อยคอยป้อแม่ ถ้าจะละหื้ออุ๊ยเนาะ จะใดก็บ่ดี คนหนุ่มคนก๋ำตังหลาย เขาก็บ่ได้ใส่ใจ๋ฟังธรรมะนะ ถ้าเขาฟังก็ เขาก็จะมีสติหน้อย ไว้กิ๋นไว้แอ่วเนาะ ญาติโยม แล้วสุดท้ายก็เป๋นจะใดอะ เกิดความเศร้าโศกเสียใจ๋ขึ้นมา อันเนี้ย คนตี้ตั้งร้านเขาก็สนองกิเลส สนองความหิว เนี่ย ก็ไปกิ๋นไปแอ่ว เนี่ย จ๋ำหน่ายอาหาร มีวงดนตรี มีนักร้อง เมื่อมีดนตรี มีนักร้อง ปอเตื้อลูก มันก็ต้องมีตั๋วตี้มาทำหื้อใจ๋นั้นกล้าขึ้นมา กิ๋นขวดเดียวบ่ปอ ต่อสองขวด สามขวด สี่ขวด ปะเจ้าหมู่แหมต่อกั๋นไปติ๊กๆ เนี่ย เมื่อกิ๋นไปแล้วก็เซาะฮ้องเพลง เซาะเต้น เซาะลำ แก่กิ๋นเหล้า กิ๋นเหล้ามันก็เล่าเรื่อง มันมีเรื่องเล่า บางทีเสียงดัง เพลงก็ดัง อู้กั๋นบ่ฮู้เรื่อง เอ็กใส่กั๋นอย่างคนหูลึง ยึกยักยึกยัก ใผบ่ฟังใผ กิ๋นเหล้าก็เล่าเรื่อง เล่าเรื่องก็เปลืองเหล้า เปลืองเหล้าก็เอาเรื่อง เอาเรื่องก็เป๋นเรื่อง ก็เป๋นเรื่องแต๊ เนี่ย บางร้านก็มีนางฟ้า นางฟ้าราตรี มาป้อนกิ๋น ป้อนน้ำ ป้อนอาหาร เนี่ย ก็มือเฮาก็มี เฮาก็บ่เอาใส่ปากคนเดียว แล้วก็จ่ายไป เป๋นเงินเป๋นทอง บางทีก็เป๋นค่านิยม ญาติโยม เจ้นความหิว เนี่ย เป๋นโรคอย่างยิ่ง โรคหิวอาหารก็เลยเป๋นโรคตี้น่ากลัว เพราะว่ามันต้องฮักษาตึงวันน่ะ ฮักษากู้คาบ กิ๋นตึงวัน กิ๋นกู้คาบ เจ๊าบ่ายค่ำ เนี่ย เสียชีวิตต๋ายวันใดก็เป๋นวันเลิกหิว มันตึงแต๊เนาะ ตราบใดตี้ยังมีชีวิตอยู่ก็ต้องหิวกั๋นไป มันฮักษากั๋นไป ก็เลยบ่มีโรคอะหยังตี้จะมาทารุณมนุษย์เฮาเต้ากับความหิว บ่มีโรคอะหยังตี้ฮักษาได้ แล้วก็ฮักษายากเต้ากับความหิว ครูบาอาจ๋ารย์พระสงฆ์เวลาเปิ้นฉันเปิ้นก็พิจารณา กิ๋นเพื่อบำบัดความหิว บ่ได้หื้อเกิดก๋ำลังพลังตางก๋าย นะ พิจารณาจะอี้ แล้วก็ได้สติคืนมา แต่คนบ่าเดี่ยวนี้กิ๋นเปื้อหยัง ความคึกคะนอง กิ๋นเปื้อความสวยความงาม เนี่ย แต่เฮากิ๋นเป๋นยาบ่ฮักษา คือบำบัดความหิว บ่มีโรคอะหยังตี้จะใจ๊เวลาฮักษาเมินเต้ากับความหิว แล้วโรคหิวนี่มันเกิดกับกู้คนนะ เนี่ย เกิดกับคนทุกประเภท เนี่ย นับตั้งแต่เกิดไปจ๋นเถิงสิ้นชีวิตจากโลกนี้ ถ้าเฮาตวยใจ๋ตั๋วเก่า ตวยใจ๋กิเลส ตวยใจ๋ความหิว เนี่ย บางทีเฮาก็จะต๋ายเพราะกิ๋น บ่ใจ้ต๋ายเพราะหิว เถิงวันนี้คนต๋ายเพราะกิ๋นนักกว่าต๋ายเพราะหิว มันแต๊ลอ อะหยังก็เอาใส่ปากกั๋นหมด โรคมะเร็งกา โรคตางเดินอาหารกา โรคอะหยังมันเข้าตางปาก ต๋ายเพราะกิ๋นนะ ญาติโยม ฉะนั้นหื้อระมัดระวังดีๆ นะ ต่อไปความหิวจบแล้ว มาเถิงความบ่เตี้ยง ความบ่เตี้ยงเป๋นจาใด ความบ่เตี้ยงคือตั๋วสังขารเนี่ย สังขารตี้มันโดนปรุงแต่ง เปิ้นฮ้องว่าสังขาร ครูบาอาจ๋ารย์พระสงฆ์เปิ้นว่าสภาพตี้ถูกปรุงแต่งฮ้องว่าสังขาร สังขารนี่มีอยู่สองอย่างเน่อ ญาติโยม สังขารตี้มีวิญญาณครอง กับสังขารตี้บ่มีวิญญาณครอง สังขารมีสองอย่าง สังขารตี้มีวิญญาณครองก็ได้แก่มนุษย์ ได้แก่สัตว์ สิ่งมีชีวิต เป๋นสังขารตี้มีวิญญาณ มีความฮู้สึก เนี่ย มีอายตนะครบ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มีธาตุสี่ ดิน น้ำ ลม ไฟ มีฮูป มีนาม อันนี้ฮ้องว่าสังขารตี้มีวิญญาณครอง ส่วนสังขารตี้บ่มีวิญญาณครอง ก็ได้แก่เข้าของเครื่องใจ๊ โต๊ะตั่ง ม้านั่ง เก้าอี้ รถเรือ เนี่ย โทรศัพท์ อะหยังหมู่นี้ ต้นไม้หมู่นี้ สังขารสองประเภทนี้นี่ ก็มีอายุของมันน่ะ เนี่ย แล้วก็เป๋นของตี้บ่ยั่งยืน เป๋นของตี้บ่ยั่งยืน คือมีวันเกิดขึ้น มีวันเปลี่ยนแปลง ในตี้สุดก็ต้องมีวันแตกสลาย บ่มีอะหยังเป๋นอมตะบนโลก เนี่ย โลกแก่นเนี้ย บ่มีหยังเป๋นอมตะเลย นะ ญาติโยมตังหลาย สังขารตี้ยั่งยืนมันบ่มี สังขารา สัตตระนัตถิ สังขารตี้ยั่งยืนมันบ่มี เมื่อเฮาตังหลายฮู้ความจริงอย่างอี้แล้ว เฮาจะได้ใจ๊สังขารของเฮาเนี่ย หื้อเป๋นประโยชน์ ใจ๊สังขารของเฮาเนี่ย หื้อคุ้มค่าตี้สุด เพราะไหนๆ เฮาก็ฮู้อยู่แล้วว่ามันเปลี่ยนแปลงไปตึงวันตึงวัน มันจะต้องลุไปตึงวันตึงวัน มันบ่จีรัง มันจะต้องแก่ มันจะต้องเจ็บ ตี้สุดมันก็ต้องเสื่อมสลายไป แก่ได้แก่ไป เจ็บได้เจ็บไป เนี่ย มันเป๋นกฎของธรรมชาติ แต่ว่าเฮาจะใจ๊สังขารตั๋วเนี่ย ตี้มันพร้อมจะเสื่อมพร้อมจะลุเนี่ย เอาไปทำก๋านทำงาน ทำหื้อสิ่งตี้มันดี มันเป๋นประโยชน์ เฮาจะไปท้าไปท้อ บ่กั๋วฮ้อนกั๋วหนาว เนี่ย เฮาบ่ตกใจ๋เสียใจ๋ เฮาบ่หวั่นไหว บ่สะทกสะท้าน เพราะเฮาฮู้อยู่แล้วว่ามันจะต้องเป๋นอย่างนี้ วันคืนล่วงเลยไป เฮาจะบ่ยอมหื้อมันล่วงเลยไปบ่ดาย เฮาจะบ่ยอมหื้อมันไปโดยเก็บเอาความแก่ ความเจ็บ ความต๋าย มาหยิบยื่นหื้อเฮา แต่เฮาจะเอาประโยชน์จากสังขารตั๋วนี้ ตึงเมื่อวันเมื่อคืนเนี่ย เฮาเอามาพิจารณา หื้อเฮาหันธรรมะ เฮาจะได้บ่หวาดหวั่น สังขารมันมีเสื่อมสลายเป๋นธรรมดา มันบ่ยั่งยืน แต่สิ่งตี้เฮาทำ กำตี้เฮาอู้ เรื่องตี้เฮานึก ถ้าเป๋นกุศล ตั๋วกุศลนั้น เปิ้นก็จะเป๋นประโยชน์ ก่อเกิดความสุขหื้อแก่เฮา จะไปเอาสังขารนี่ไปทำอกุศล ถ้าเฮาพลาดวันใด มันก็จะก่อเกิดความตุ๊กข์หื้อกับเฮา เนี่ย เฮามาปักหลักแลกกั๋นไปเลย แลกกั๋นระหว่างพญามัจจุราชผู้เป๋นเสนาใหญ่ กับก๋ำลังใจ๋ตี้เข้มแข็งของเฮา เนี่ย ถ้าเฮาฮู้เต้าตันแล้วว่าสังขารนี้เฮายืมเปิ้นมา เฮาเจ้าเปิ้นมา เฮายืมมาจากพญามัจจุราชเสนาใหญ่ ตี้สุดเฮาจะต้องคืนเปิ้นไปต๋ามสิทธิ์ของเปิ้น เนี่ย แต่เฮาจะบ่เสียใจ๋ เฮาจะบ่ท้อแท้ เพราะเวลาตี้เฮาอยู่บนโลกนี้ เฮาใจ๊สังขารตั๋วนี้อย่างมีค่า อย่างคุ้มค่า ทำหื้อเกิดมีราคา สังขารเถิงเวลาก็ต้องส่งคืนหื้อกับพญามัจจุราช เพราะเฮาได้ยืมเปิ้นมา เฮาได้ใจ๊หื้อคุ้มค่า เนี่ย เฮาบ่ได้กิ๋นได้แอ่วเที่ยวเตร่ แต่เฮาทำงาน เฮาปฏิบัติธรรม เฮาสวดมนต์ เฮาทำบุญ เฮาทำความดี เฮาฮักษาศีล เจริญสมาธิภาวนา เฮาควรจะขอบใจ๋พญามัจจุราช ตี้มอบสังขารอันเป๋นมนุษย์นี่ หื้อเฮาได้มาใจ๊ในอายุขัยเต้าอี้ เนี่ย เฮายืมสังขารเปิ้นมาแล้ว เฮาจะใจ๊อย่างมีก้ามีราคา เถิงเวลามันก็แตกสลายดับไป ค่าของคน ผลของงาน เฮาทำได้หื้อมันสุดฝีมือ สังขารมันแตกดับไป ก็จะเหลือแต่คุณงามความดี เหลือแต่บุญกุศล เหลือแต่คุณงามความดี ผลงานตี้เฮามี ตี้เฮาทำ ขณะตี้สังขารเฮายังมีอยู่ มันเป๋นผลงาน ก่อเกิดประโยชน์ หื้อคนอื่นได้เฮียนฮู้ เนี่ย ผลงานของเฮาก็บ่แตกดับไปกับสังขาร ยังคงเหลืออยู่หื้อคนอื่นได้เล่าขาน เป๋นต๋ำนาน ต๋ำนานในก๋านใจ๊สังขาร เฮากึ๊ดย้อนไป โอ้ ตั๊ดนั้นเฮาก็ได้ทำ ตั๊ดนี้เฮาก็ได้เยียะได้สร้าง ตี้ไหนตังใดเฮาก็ได้ไปหมด กึ๊ดแล้วก็ม่วน ม่วน ม่วนใจ๋ นี่คือเอาสังขารมาทำอันนี้ แต่ถ้าเฮาเอาสังขารไปทำอกุศลน่ะ กึ๊ดก็ตุ๊กใจ๋ เฮาบ่น่าทำ เฮาบ่น่าไปเยียะ เฮาบ่น่าไปทำ เฮายังมาเสียดาย เฮายังมากิ๋นแหนง มันก็ตุ๊กใจ๋อยู่นั่น ศรัทธาญาติโยมเนาะ 5 โมง 49 นาที เจ๊านี้ได้อู้เถิงเรื่องความหิว ได้อู้เถิงเรื่องความบ่เตี้ยง เรื่องสังขารจบไป คงจะเป๋นข้อคิดสะกิดใจ๋ หลายท่านหลายคนนำไปใจ๊ นำไปพิจารณา นำไปเผยแผ่ นำไปปฏิบัติ เพื่อหื้อก่อเกิดประโยชน์กับตนเอง ก่อเกิดประโยชน์หื้อกับสังคม เฮาได้ประคับประคองร่างกายสังขารนี้มาได้เกิ่งปี๋ 2569 เกิ่งปี๋แล้ว บ่าเดี่ยวนี้ค่อนไปตังป๋ายแล้ว ญาติโยมเนาะ เอาละเนาะ โอ้ ก็ปอเวลา ต่อไปจะอ่านจื้อมีนิดหน้อย กำมาอ่านจะดินพอกหางหมู วันก่อน ไปตี้ห้วยงูใน เปิ้นตานเตียน ก็ต้องขอบคุณอนุโมทนากับญาติโยมตี้ไปร่วมไปตาน ท่านตี้บ่ได้ไปก็บ่เป๋นหยัง เฮาตึงจะไปอีสานอยู่แล้ว แต่ตี้ไปห้วยงูคือไหลหาคนตี้บ่ได้ไปอีสาน บางคนก็จะไปตึงสองตี้ อันนี้ก็บ่มีปัญหา ไปตึงสองตี้ก็ดีนั่นละ แล้วก็ลวดกั๋นตั้งต้นผ้าป่าตั้งก๋องบุญ ไปตี้วัดปางปอย อันนี้ก็เป๋นต้นความคิดของต้านเจ้าครูบาอาจ๋ารย์ หลวงปู่พระครูปฏิภาณธรรมทิน ต้านมหาสมชาติ ต้านพระครูชลทานพิทักษ์ เปิ้นเป๋นต้นคิดต้นบุญ ไปฮ่วมกั๋นตานตี้วัดปางปอย เปิ้นก็สร้างไปเรื่อยๆ สร้างเจดีย์ ดินกี่คนก้อน คนก้อน สองก้อน สามก้อน แล้วบ่าเดี่ยวนี้เปิ้นตั้งก๋องบุญไว้ 84,000 ก๋อง ก๋องละ 10 บาท ก๋องละ 10 บาท เฮาซื้อกิ๋นนักเหลือนั้นกั๋น เนาะ อันนี้เฮาทำเนาะ ปุ้น ธันวาคมปุ้นเนาะ เดือนธันวาคม ใก้สิ้นปี๋ รออากาศหนาวๆ อากาศเย็นสบาย ไปยกฉัตรตี้ห้วยงูใน แล้วก็ไปตานก๋องบุญสร้างเจดีย์ตี้วัดปางปอยตวยกั๋น ป๋ายปี๋ปุ้นเนาะ เนี่ย แต่ช่วงนี้เฮาก็ฮอมไปเรื่อยๆ ตังเจียงใหม่ แจ้งได้ตี้ต้านพระครูชลทานพิทักษ์ ตังลำปาง แจ้งได้ตี้ต้านมหาสมชาติ ตังเจียงฮาย แจ้งได้ตี้หลวงปู่พระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย เปิ้นจะออกรายก๋านต่ออาตมานี่ ปะกั๋นตี้ไหนก็ฮอมตี้หั้นก็ได้เนาะ บอกว่า บ่สะดวกไปฮอม ก็ปะต๋นใดรูปใดก็เขียนจื้อใส่ซองฮอมไป ถ้าเฮาฮอม 100 เฮาก็ได้ดินกี่ 10 ก้อนแล้ว ดินกี่ก้อนเดียวก็เป๋นเจดีย์แล้วนะ มันบ่เกินก๋ำลังเนาะ คนละก๋องสองก๋อง คนละ 100 200 ฮอม ฮอม ฮอมกั๋น เออ หื้อมันปันแล้ว หื้อมันปันได้หัน หื้อมันตันได้ปอย นะ วัดปางปอยนี่ โอ้ ปี้น้องตังหลาย บ้านปางปอยนี่เปิ้นหุมทำบุญ ศรัทธาเปิ้นแน่นหนา ไปนอนวัดกั๋นเป๋นร้อยๆ กึ๊ดใจ๋ฮอดต๋อนตี้เฮาไปตานธรรมาสน์ เฮาไปนอนกั๋นหั้นดู โอ้ คนเฒ่า นอนวัดกั๋นเป๋นร้อย บ้านเฮานี่น้อยไปกำน้อยกำน้อย อันนั้นมีนักขึ้นนักขึ้น จาวบ้านนอนวัดเป๋นร้อยก๋างวาสานี่ ก็ถือว่าบ่ใจ้ธรรมดา ความศรัทธาเปี่ยมล้น ก๋ำลังใจ๋ ก๋ำลังศรัทธาเปี่ยมล้น เฮาตังหลายไปเปาะไปฮอมเปิ้นก็ไปเสริม เพิ่มเติมก๋ำลังใจ๋ คนตี้เปิ้นได้ทำ เปิ้นก็ม่วนใจ๋ คนตี้เปิ้นฮับ เปิ้นก็ม่วนใจ๋นะ อันนี้หื้อเกิดกุศลในใจ๋อย่างอี้ ก้ากึ๊ดก็เกิดสุขใจ๋แล้วเนาะ เป๋นบุญเกิดแล้วนะ เอาแม่มีเนาะ แม่มี โอ้ เปิ้นก็บ่นสถานี โอ้ บ่ได้ยินหลายวันแล้ว เป๋นเดือนแล้ว อาตมาก็บอกหื้อตุ๊เปริญ บอกหื้อช่างไปปรับปรุงไปหยัง ขออนุญาตหลวงป้อ พระครูสุจิตานุรักษ์ หลวงป้อ จะเอาช่างไปแป๋งหื้อคนเฒ่าได้ยิน หลวงป้ออนุญาตก็แป๋งจ๋นดีได้ยินกั๋นแล้ว บ่าเดี่ยวนี้ ได้ยินตึงเมื่อวันเมื่อคืนปกติแล้ว เกาะกลุ่มกั๋นเหมือนเดิม แม่มีชัยพิญโญภาส บ้านปางปอย ร่วมทำบุญชายแดนทหาร 200 บาท ป้อสุข แม่นิญญรัตน์ สุภาวงศ์ บ้านต๊องฝายดอยแดน 100 บาท ร้อยเอกภูวนนท์ เจริญเนตร บ้านล้านตอง ล้านตองห้วยทราย สันก๋ำแปง 100 แม่บัวเรียว ตันสุนำ บ้านโป่งหนอง แม่ซุ่ม อนุวงศ์ บ้านบวกก๊าง 500 บาท ตานหื้อป้อหนานทิศ แล้วก็ใผแหม นายธง อนุวงศ์ ป้อบุญธรรม แม่รัตนา สังคำฟั่น 200 บาท แม่กิมทอง เมธาวนิช บ้านหัวเวียง เวียงป่าเป้า 100 บาท แม่ดวงมาลัย ปัญโญ บ้านสันข้าวแคบก๋าง ห้วยทราย สันก๋ำแปง แม่บัวพัด กุลัน แม่สูน ต้นซ่าน แม่น้อม สุภาวงศ์ บ้านต้าจ๊าง หนองล่อง แม่น้อย อินบุตร คำอินบุตร แม่บุญมี บุญสวัสดิ์ บ้านสีหมวดเก้า แม่สุจินต์ อภิวงศ์ 200 บาท แม่แก้วลุน นามสกุลหยังหมู่เน่อ บ้านหนองยาวใต้ เปิ้นบ่ได้เขียนนะ แม่เดือนเพ็ญ รักบุญ บ้านล้านตอง แม่ปิมปา กันทหงส์ สันข้าวแคบก๋าง แม่มะลิวัลย์ เจริญเนตร บ้านล้านตอง แม่ดวงต๋า นาลี อุบแก้ว ล้านตอง แม่ เดี๋ยวก่อนเน่อ แม่บัวลัน จ๋ำปาอิ่ม แม่บัวลันนี่ถ้าว่าสะดวกไปก็ไปกู้ตี้อะ ไปกู้ตี้ ถ้ามีเวลา นี่เหรอ ไปเมื่อไปได้นี่ ต้านอาจ๋ารย์ เนี่ย แม่บัวลันว่าอั้น เออ ก็ดีแล้วเน่อ เออ เมื่อไปได้นี่เนาะ เอาไปตวยตุ๊ลุงเขาม่วนดี นี่ โอ้ ได้ไปฮู้ไปหัน ได้ไปกิ๋นไปตาน เออ ยินดีอนุโมทนา นางอัญชลี ใจอ้าย ป้อรัฐ แม่สายพิณ คำทิพย์ บ้านต๊องฝาย 200 บาท อ้าว จ่ายไปเรียบร้อย ก้าอินเทอร์เน็ตตะวา เอาปอนก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภ ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุข ทุกคนทุกท่านเน่อ ญาติโยมต้านตังหลาย เอาละเนาะ ต่อไปจะมาอ่านจื้อคณะต่างๆ ตี้จะไปตานเตียน เหลือเวลาแถม 3-4 นาที คงจะปอดีเวลา อ้าว ต๋อนนี้ ณ เวลานี้ มีอยู่ 20 บ่ใจ้ มีอยู่ 32 กัณฑ์ เหลือแถมแปดกัณฑ์เน่อ คณะตี้มีจื้อแล้วก็แจ้งมาแล้ว มีแม่จีรพันธ์ โมป้อ 13 กัณฑ์ ปากทางเจริญสามกัณฑ์ ป้อตาลต้นแก้ว สันป่าตอง สองกัณฑ์ ป้ออุดมบ้านทุ่ง เรดิโอ หนึ่งกัณฑ์ ป้อดุลดอยแดน หนึ่งกัณฑ์ ป้อบุญธรรมบ้านทา หนึ่งกัณฑ์ แม่สังวาลย์หนองอาบจ๊าง หนึ่งกัณฑ์ พันนิตาแม่แตง หนึ่งกัณฑ์ แม่ครูเพลินพิศบ้านแป้น หนึ่งกัณฑ์ แม่บุญศรีต้นเผิ้ง สองกัณฑ์ แม่เล่หนองล่อง หนึ่งกัณฑ์ แม่จงดีเมืองฝาง สองกัณฑ์ ห้วยงูในเมืองฝาง หนึ่งกัณฑ์ บ้านหนองฮาย น้ำดิบจอมตอง หนึ่งกัณฑ์ และบ้านสันหิน สันหินดอยหล่อ หนึ่งกัณฑ์ บ่าเดี่ยวนี้ 32 กัณฑ์ ฮับเพียง 40 กัณฑ์ ค้างแถมแปดกัณฑ์ เอา ใผจะแจ้งก็แจ้งหลังไมค์ เบอร์ 0998366322 0998366322 หื้อโทรมาหลังจากออกรายก๋านแล้ว แล้วก็เอาเบอร์นี้หื้อโชเฟอร์ เอาเบอร์นี้หื้อคนขับ แล้วก็หื้อเปิ้นเข้าไลน์มา แล้วอาตมาก็จะดึงเข้ากลุ่ม ไปฟังรายละเอียดก๋านเดินทาง ตี้ในกลุ่มไลน์ปู๊น ถ้าเฮามาอู้ ณ เวลานี้ มันก็จะรบกวนเวลาของสถานี คนตี้เปิ้นบ่ได้ไปก็มี หมู่ตี้ได้ไปเฮาก็ไปรวมกั๋นตังปู๊นเอา ไปอู้กั๋นตังปู๊นเอา เข้าใจ๋กั๋นต๋ามนี้เนาะ ญาติโยมตังหลาย แต่ว่าสำคัญ ท่านผู้นำบุญตี้จะไป ก็หื้อเกียมรถเกียมคนเหีย คงจะพร้อมแล้ว เดินทางวันพูกก็ได้อะ บางคนเปิ้นว่าอั้นเนาะ เอา ลาไปละ อายุ วัณโณ สุขัง พลัง